哦，恁仔。時間來交分𠊎兜个音樂家吼。 音樂家，也真係个音樂家。 哎，國際个， 國際个音樂家，音樂博士。 哦，無派頭，但是佢充滿上帝个惜。來到這吼，來發糖仔來。 來，發糖，糖仔，糖仔。來。 哎，這無糖，但是巧克力，巧克力本身對𠊎身體个 有鈣啦。嘿，對骨頭真好啊。 來，一儕兩粒吼。啊，等下乖乖糖仔哦哈。 我也想要吃呢。 哎，剛才老師想的，當對美國帶來哈。 陳福仁啊，今晡係陳福仁， 嘿。陳建泰老師。 佢乜姓陳啊，𠊎乜姓陳啊。 爸爸在，阿爸要煮了啦，哈。哎，真係个音樂博士。啊，𠊎係半桶水个啦，哈。 半桶水。 𠊎連桶啊，都無水个啦。 半桶水呢。半桶哦，阿爸。 老師恁惜，啊，跟老師恁惜，哈。 等一下，這tissue, this one。 好，來，𠊎等請𠊎等老師同𠊎等講幾句話哈。 這裡，往上，這樣才不會暗哦。 不需要那個麥克風。 對，我這裡有，我，不需要。好，好，𠊎記這個西洋提琴分你彈好無？這叫做小提琴啦，哈，西洋提琴哈。𠊎等中國吼，廣東人吼。𠊎等西洋廣東人吼，以早就用這個做國樂來拉个，可以拉這個中國个音樂乜可以，吼，西洋音樂乜可以，吼，𠊎就隨便拉四擺吼，來，等下拉別个曲个吼，哎，恁仔。就變國樂去彈乜可以哈。哎呀，你愛你愛拉一個哈，西洋个曲个哈，叫做《奇異恩典》。